就係泡鹽，你頭那愛較細義兜仔。長久無轉來，還多个底肚思哦。金娘，跈等𠊎分你受苦了。 懷玉，係𠊎个父親摎妹婿負你在先，百般與你刁難，真是虧苦了你。 𠊎做花子恁久了，早就慣了啦。毋過，你日後就愛跈等𠊎，在這好友生活。毋知你一個千金小姐，小姐會戴毋慣無啊？ 𠊎正毋愛，過再講，𠊎這下記記。 也係。 你愛做阿爸哩。 啊？真个無？𠊎愛做阿爸咧！你行路愛較細義兜仔啊！來。懷玉，你都恁大人了，仰還在該搞家啦飯呢？ 啊？𠊎哪有搞家啦飯？ 你看該片，爛鑊摎爛碗，還有三粒石頭，弄一隻碰仔。 該毋係搞家啦飯，該爛鑊係𠊎有成時摎別人分油米，𠊎就用爛鑊煮糜，用爛碗來食。 原來係恁樣哦。懷玉，原來你還有畜豬仔啊！恁樣做月就毋使擔心咧。 𠊎哪有畜豬仔？ 無，該片仰會有恁大堆个禾稈？ 啊，講起來真見笑啊！𠊎戴在破窯，無錢好買被骨。寒天時啊，𠊎就拿禾稈用一隻空，被貼被蓋，禾稈就蓋到面上，恁仔就毋會冷著咧。 當真有影。金娘，你莫提噭啦，你若想愛離開，𠊎毋會怪你。 懷玉，你誤會咧，𠊎係毋盼得看你一儕人受恁樣个苦，從今晡日起，你𠊎夫妻在這破窯生活，無人來攪吵𫣆俚。啊，著咧，母親有拿兜仔錢分𠊎，日後做得去街上補一息仔東西。 金娘，你真是𠊎个好賢妻呀！啊，著咧！𠊎有件事想愛摎你參詳。你𠊎个夫妻，還有麼个毋好講？ 金娘啊！毋過𠊎毋盼得你，已經你有孕在身，𠊎仰盼得離開呀？ 𠊎自己會好好照顧身體，你考取功名較要緊。 如此金娘，你愛好好照顧自家。 今晡日兩人破舊受苦，日後楊懷玉等佢就能享受榮華。眼看當今太子摎皇家个緣分就愛到了，不如𠊎巧妙安排，點化皇后金鳳珠，分佢兜母子相見。 王親家，舊日大擺科場挑選舉子，你身為主考官，不知可有舉子前來赴考？ 啟稟萬歲！有當多舉子，也有探花榜眼，其中有一位做得做狀元，文章寫得非常个好啊！ 呈上來。待寡人看來。果然好文章，寡人盡少看過恁樣个文章，絲絲錦繡，近看係字，遠看係花。這文章做得盡好，不知這文章係何人所寫？ 寫文章个人安到楊懷玉。 王欽，宣他上殿。 遵命。萬歲有旨，宣楊懷玉上殿。 領旨。參見萬歲！ 楊懷玉，你文章出眾，絲絲錦繡，非常合寡人个心意。寡人在此封你為新科狀元。 謝主隆恩。 楊欽，𠊎看你行路無方便啊！ 萬歲恕罪，微臣確實生來跛腳，自細五體不全。 哎呀，王欽，你老糊塗了！先王立規，人仰會挑選五體不全个舉子啊？ 萬歲恕罪，楊懷玉講這官位對佢非常个重要，若無這官職，也無面子好轉去家鄉。過再講，佢確實文才出眾，係難得个奇才。故所𠊎正帶佢上殿奏明萬歲。 這就難了。世上難得好文章，疾風新科狀元郎，雖說懷玉心有志，南陽第三之人在官場，心虛憐憫石川愛將寡人耍他100下了啊！懷玉，你確實係難得一見个舉子，但是先王立規，狀元不能由五體不全來做。方才寡人已經封你為做狀元，一言既出，𠊎拿了100兩銀分你，你回轉前去，千里求師，萬里求藥，醫好若个雙腳，只要能完全回朝前來，寡人就保你為做新科狀元啊！ 主母！𠊎冤蒼天，來作弄啊！慚愧妄想得高中啊！𠊎五體不全，愛認命啊！萬不是啊，輸啊，有何啊用啊？萬歲，若个為難𠊎全知，𠊎自家無人份，就算較多个錢銀，也無可能醫好𠊎个腳。故所，今晡日𠊎毋會怪萬歲。既然無官好做，國家个錢銀𠊎也毋敢用。懷玉在此，摎萬歲謝罪。本宮見駕，我主萬歲。 梓童平身，恕坐。 謝萬歲。萬歲，方才看到一位後生人，生來相貌堂堂，泊在吾朝門外，雙眼掉淚，可是為何？ 梓童，佢安到楊懷玉，文章做得盡好，字字錦繡，寡人封佢新科狀元，誰知佢五體不全，大念惜才愛將之意，拿了100兩銀，愛分佢轉去調醫。不過，佢非常有志氣，毋拿𠊎个錢，轉身就走啊！ 真是可惜，希望日後有人做得分佢五體完全。 梓童，今日上殿有何事情來奏？ 萬歲，回想20年前，風雨失落，昨夜突然得了一夢，南山土地帶等風雨摎𠊎相見。夢中之意，莫非係講風雨還在人間？ 哦，有這等事情。 想𠊎風雨背囊插有鎮地兩字，若係風雨正經還在，一定做得招尋著佢。故所望萬歲遵詔出宮，希望到了廟中還願，祈求佛祖庇佑，早早出現，摎𠊎君妃相見面啊！ 遵詔，寡人命了宮娥才女保駕，分你前去廟中行香。 謝萬歲！金娘，怪𠊎痴心妄想，執意上京求官，已經毋單淨無官好做，連你个生產費也無了，害你肚屎恁大了，還愛跈𠊎出來摎人分。 懷玉，這就係𠊎夫妻个運命，𠊎毋會怪你。過再講，你𠊎夫妻係共一體，你仰般辛苦，𠊎就跈等你共下辛苦。 真是𠊎个好賢妻呀！好心个大爺，分兜仔錢啊！金娘相盼。毋知這位大人，你仰會識𠊎啊？ 本宮見你在金殿之外，看著你傷心離開。 你係？ 本宮乃是昭陽正宮。 哦，拜見正宮娘娘。 兩位請起。 多謝正宮娘娘。